오늘은 2024년 마지막 주일입니다. 本日は2024年の最後の主日です。 의미가 있는 이 주간에 우리는 하나님의 말씀을 붙잡고 한 해를 보내야겠습니다. この1週間、とても意味の深い1週間になりますが、今週も私たちは神様の御言葉をつかんで、この最後の1週間を過ごしてまいりたいと思います。 오늘 주일 말씀은 다윗이 하나님께 감사하는 내용으로 우리가 말씀을 붙잡아야겠습니다. 本日の主日の御言葉は、ダビデが捧げた神様への感謝、これを私たちもつかんで、今週の御言葉としたいと思います。 우리가 인생을 마친다든가 모든 걸 마칠 때 원망 불평하면서 인생을 마치는 것이 아니라 주님 모든 것이 하나님이 감사합니다. 하나님이 은혜입니다라고 고백할 수 있는 것이 최고의 성공된 인생입니다. 私たちが人生を最後に締めくくるときに、何か不平や不満や恨み事で締めくくるのではなくて、神様への感謝と賛美で締めくくることができれば、それこそ最高に成功した人生だと言えるでしょう。 다윗은 가장 감사를 많이 한 사람입니다. ダビデは神様に一番感謝をした人物でした。 그런 유대 왕이었고 신앙인이었습니다. 彼はユダヤの偉大な王であり、偉大な信仰人です。 그 사람이 다윗이 항상 좋은 일만 있었던 건 아니었습니다. かといってダビデの人生にいいことばかりがあったかというとそうではありません。 누구에도 없는 정말 큰 위기가 많이 있었습니다. 他の誰にもないようなたくさんの危機や苦難がありました。 그런데도 다윗은 변함없이 감사를 했습니다. にもかかわらずダビデは変わらず感謝をしました。 그게 정말 치유된 하나님이 원하시는 사람입니다. そのような人こそが本当に癒された神様の願われる人の姿です。 오늘 이 정치가이신 우리 나가다 지즈코 우리 시의원님이 오셨습니다. 今日は市議会議員の永田千鶴子市議会議員がいらしています。 정말 우리 환영하면서 그리스도 이름으로 환영하면서 인생에서 가장 내가 정치를 하면서 하나님께 감사하는 그런 최고의 정치가 되길 바랍니다. キリストの皆によってとても来てくださって歓迎いたします。またキリストの皆によって常に感謝のあふれる政治家人生となるよう願います。 나이가 들수록 하나님께 감사합니다 할 수 있는 사람이 되는 게 참 축복입니다. 私たちが年を重ねるほど神様に感謝できることができればそれこそ素晴らしい祝福でしょう。 어떤 사람은요 나이가 먹을수록 더 대부분의 사람들이 그래요. 대부분의 사람들은 나이가 들수록 인격이 나빠집니다. 一方で多くの人たちが年を重ねるほど、性格がむしろ暗くなってしまったりいろんなことに対して歪んでしまったりします。 그래서 치매가 옵니다. そして認知症になってしまう方もいます。 왜냐하면 나이 들수록 사람이 정말 이 은혜가 있어야 하는데 거꾸로 된단 말이죠. 年を重ねるほど生活に人生に恵みがなければならないのですがほとんどの場合その逆であることが多いです。 그 이유가 뭐냐면은 하나님이 함께 있지 않으면은 그리스도가 마음속에 있지 않으면 그렇게 될 수밖에 없습니다. それはなぜかというとキリストが共にいないと神様が共にいないとそのように恵みや感謝のあふれる人生ということにはなりにくいです。 마귀는 우리를 자꾸 불평불만하게 만듭니다. なぜなら悪魔はいつも私たちに不平不満をさせます。 참 일본만큼 살기 좋은 나라가 없어요. 외국에 비해서. 実際日本ほど他の外国に比べたら住みやすい国良い国はないと思います。 이번에 파키스탄에서 온 분들이 일본 깨끗하고 음식도 맛있고 막 좋은 얘기를 많이 했어요. 先週はパキスタンからたくさんの来賓がいらっしゃいましたがやはりその方々が言われるのは、日本ほど清潔で食事も美味しくて治安のいい国はありませんと褒めていらっしゃいました。 근데 이 파키스탄 사람 중에 한 사람이 30년 일본에 살았습니다. またあるパキスタンの方はもう30年も日本暮らしをされています。 근데 일본 사람들 잘 사는 사람이 많다고 그 얘기했어요. ですからその日本暮らしの長いパキスタンの方が、他のパキスタンの方々にそれでも日本は自殺する人が多いんですという話をされました。 지난주에 그 파키스탄 상원의원하고 우리 요시다 전 의원하고 식사를 하면서 그런 얘기를 했습니다. 先週はパキスタンの上院議員とまた吉田前議員と食事をしながらそのような話もされていました。 일본 사람 잘 사는 사람이 많다는 거예요. 日本はとても裕福なはずなのに自殺をしている人が多い。 그러니까 이 조건에 의해서 감사가 되는 게 아닙니다. それはどういうことかというと私たちの感謝が何か条件付きの感謝であってはいけないということです。 바울이라는 이 위대한 전도자는 어려운 일이 많이 있었습니다. また
パウロを例に挙げてみると、パウロもその人生にたくさんの苦難がありました。 근데 이 바울이 감옥에 가서 쓴 편지가 옥중서신인데요. そのパウロが牢屋に閉じ込められている状態で書いた聖書が、獄中書簡ですが、 그 서신에 보면 감사 내용이 많이 나옵니다. その獄中書簡を読んでみると感謝に対する内容がたくさん出てきます。 또 이게 내가 기뻐하라는 말도 많이 나옵니다. いつも喜んでいなさいという言葉もあります。 어떻게 그 감옥에 가서 다른 사람을 기뻐하게 하고 감사하게 하라고 하겠습니까? 牢屋に収監されている状態でありながら、どうしてパウロはいつも感謝があふれて他の人にも感謝しなさいと勧めることができるくらいだったんでしょうか。 비밀이 바로 복음이 있기 때문에 そ 그렇습니다. の秘訣は福音があったからです。 우리도 그 복음이 있으면은 복음을 누리게 되면 그렇게 되어집니다. 私たちも福音を持っていますから、あとはこの福音を味わうときに常にダビデやパウロのように感謝があふれることができます。 저도 보면은 5년 전보다는 지금이 더 감사를 더 많이 해요. 私自身を振り返っても5年前の自分より今の自分の方がより感謝しています。 뭐 좋은 일이 많이 있어가 아니라 이 믿음이 은혜가 있단 말이죠. 何かいいことがあったから感謝ではなく、こう恵みが深まって神様の祝福をより感じることができるようになったということです。 그래서 내 인격이 훌륭해져서 그런 게 아니라 내 속에 들어오신 그리스도를 내가 알수록 누릴수록 제가 그렇게 되어졌습니다. それは自分の人格が優れたからではなくて、私のうちにおられるキリストの福音、その恵み、これを覚えて味わえば味わうほど感謝が深まってきています。 그럼 놀라운 일이 벌어지면 감사가 될수록 이 치유가 되어져요. 마음이 치유되고 생각이 치유되고 感謝ができるほど素晴らしいことが起きるのですが、心と考えが癒されます。 병이 치유됩니다. 病も癒されます。 정신병은 다 감사가 안 돼서 오는 병입니다. ほとんどの場合、精神疾患は感謝ができていない状態で来る病です。 정신병자가 감사하는 거 봤어요? 精神疾患を患っている方が感謝したり喜んでいる姿、なかなか見られないでしょう。 감사하면 병 다 치유돼요. ですが、感謝することができるようになるとき、病は癒されます。 마귀는 감사를 못하게 합니다. ですが、悪魔は感謝できないように仕向けます。 그래서 그 마귀를 멸하신 그리스도가 우리 안에 들어와야 가능합니다. その悪魔を砕いたイエス・キリストが私たちのうちにおられるときに感謝があふれることができます。 그래서 첫 번째 대주입니다. 모든 것이 감사가 되는 것이려면은 복음을 바로 알고 누려야 되는 것입니다. そこで一番です。私たちがすべてを主に感謝することができるようになるためには、まず私たちが福音を味わう祝福を持ちましょう。 인간만 특별한 존재로 하나님 창조해 주셨어요. というのも、私たち人間だけが特別な存在として神様に作られました。 하나님과 같은 영을 가진 영적인 존재로 만들어 주셨습니다. 神様と同じ霊を持った霊的な存在として作られました。 그러니까 영적으로 행복해야 인간은 행복할 수가 있어요. ですから人間は霊的に幸せになってこそ幸せになることができます。 짐승같이 그냥 먹을 것 좋은 거 많이 먹고 뭐 좋은 환경이 된다고 해서 다 행복할 수가 없어요. ただ動物のように食べ物があって、生活が整ってそれだけで満たされる生き物ではないわけです。 물론 그것도 필요하지만 그것만으로는 완벽할 수가 없단 말이에요. もちろんそういったことも必要ですが、それだけでは完璧に満たされて幸せというふうにはなりません。 어떻게 하면 영적으로 행복할 수 있냐? 하나님이 함께 있어야 합니다. ではどうすれば私たちが霊的にも幸せになれるかというと、神様が共にいる時です。 하나님이 함께 있어야 평안해져요. 神様が共にいる時に幸せになり 하나님이 ます。 함께 있어야 기쁨이 있습니다. 神様が共にいる時に喜びがあります。 근데 마귀는 인간을 멸망시키기 위해서 하나님과 관계를 끊으라고 유하고 했습니다. ですが悪魔は神様との関係を壊すために神様との約束を破るように仕向けました。 그게 창세 3장 원죄 사건입니다. これが創世記3章の現在の事件です。 그 아담과 하와가 하나님과 관계를 끊는 순간부터 인간은 고통이 시작됐어요. アダムとエバが神様との関係が壊れてしまった時からいろんな苦しみや問題が起きました。 영적인 문제입니다. 霊的な問題です。 마귀의 종이 되고 말았습니다. 悪魔の奴隷になってしまいました。 인간은 마귀의 종이 되어가 살기 때문에 행복이 없어요. 人間は悪魔の奴隷になってその状態で生きているので幸せがありませ 그게 ん。 성경의 내용입니다. これが聖書の語る内容です。 원래 인간과 달라졌단 말이죠. 本来の人間の姿とは変わり果ててしまいました。 원래 인간은 하나님만 믿고 하나님과 함께 살았는데 이제는 하나님이 아닌 우상을 만들어서 그 사는 거죠. 本来の人間は神様を信じて神様と共に生きるのが本来の人間でしたが、今はその神様と離れてしまったので偽物の神々を拝んで信じてそれにとらわれて生きています。 인도 사람들은 힌두교를 믿고 例えばインド人であれば当たり前のようにヒンドゥー教を信じて、 파키스탄 사람들은 알라를 믿고 パキスタン人であればイスラム
ム教を信じます。 일본 사람들은 신도나 불교를 믿죠. 日本人であれば神道や仏教を信じているでしょう。 다 나라마다 신들이 있어요. みんなそれぞれの国ごとに何かしら拝んでいる神々があります。 하나님이 그렇게 나라마다 달리 있는 게 아니지 않습니까? ですが本当の神様というのがそのように他のそれぞれ国ごとに違ったものでそれぞれに存在するのでしょうか。 그게 우상이란 말이죠. まさにそれこそ偶像であるわけです。 그 우상의 신은 인간을 행복을 주지 않습니다. この偶像の神々は人間を幸せにはできません。 더 불안을 줘요. もっと不安にさせます。 내 말, 막 알라의 신이라는 것은 인간을 겁을 줍니다. アッラーという例えばアッラーの神は人間を脅かします。 힌두교의 신도도 마찬가지고 ヒンドゥー教の神々もそうです。 불교의 신도, 신도의 신도 마찬가지예요. 仏教も神道の神々もそうです。 그러니까 사람들이 점점 겁이 되고 정신병이 올 수밖에 で 없어요. すから人々がますます抑圧されて恐れて精神疾患になるしかありません。 그래서 그 신들로부터 해방시키려고 참 하나님이 오셨습니다. こういった神々から解放するために誠の神様が来られました。 예수는 그 참 하나님이라는 증거로 이 어떤 사람도 다 병을 고쳐주셨습니다. イエス様は誠の神様であるという証拠としてどんな人の病も癒してくださいました。 귀신들도 다 몰아내고 병을 치유했어요. 悪霊も追い出して病を癒しました。 기적 여러 가지 수많은 기적을 나타내셨어요. 数多くの奇跡を表しました。 죽은 자도 살리시고 死者をもよみがえらせ 그리고 인간을 마귀에서 구원하시려고 십자가에 죽으시고 3일 만에 부활하셨습니다. 人間を悪魔から救うために十字架で死なれすべての問題を解決しそして3日後に復活しました。 인간이 가지고 있는 죄를 다 짊어지고 대신 죽어주시고 3일 만에 부활하셨어요. 人間が持っているすべての問題をすべて解決して3日後に復活しました。 그게 하나님이라는 증거로 부활하셨습니다. そしてご自身が神様である証拠として復活しました。 믿기만 하면 구원받습니다. このことを信じさえすれば救われます。 그래서 믿음으로 구원받는다. ですから信仰で救われます。 믿음으로 의인이 되는 것입니다. 義人は信仰によって生きると書いてある通りです。 그뿐 아니라 믿는 순간 우리 안에 성령으로 하나님이 들어오셔 예수님이 들어오셔서 살아계십니다. それだけではなくこのイエス様を信じる瞬間イエス様が今度は聖霊様としていつも私たちと共にいてくださいます。 그러니까 평안이 와요. ですから平安になります。 저는 예수님 믿자마자 평안이 시작됐어요. 私もイエス様を信じた途端から、途端に幸せが始まりました。 평안이. とても平安になりました。 그리고 점점 병이 다 없어졌어요. またどんどん病気が癒されました。 이렇게 좋은 이 예수님을 왜 내가 몰랐는가? こんなに素晴らしいイエス様をどうしてこれまで知らなかったんだろう。 정말 예수 그리스도 아는 것이 최고의 축복이고 행복입니다. もうイエス様を信じることこそが最高の幸せであり祝福であるということが分かりました。 우리 속에 들어오신 예수님이 우리와 함께 늘 역사하시고 인도하십니다. 私たちのうちにおられるイエス様はいつも私たちと共にいて働いてくださいます。 땅끝까지 증인되도록 세계복음하도록 인도하십니다. 地の果てまで商人になるようにまた世界福音化できるように導いてくださいます。 그래서 내 안에 들어오신 예수님이 나를 마귀를 이길 수 있는 강한 망대가 되도록 そして私のうちにおられるイエス様が私を強くして悪魔に勝利する強い櫓になりますよう 저는 に。 늘 불안하고 염려하고 참 이렇게 그런 사람이 저였는데 예수님이 내 안에 들어오신 것을 알고 누릴수록 강해지고 평안해지고 행복해졌습니다. 以前の私はイエス様が共におられる前の私はいつも不安で恐れていて心配するそんな私がイエス様が共におられることを味わうほどどんどん強くなりました。 그리고 옛날에는 나를 위해서 살고 내 목적을 위해서 살지만 점점 예수님이 내 안에 오셔서 예수님 나라 교회를 위해서 하나님 나라 세계복음을 위해서 내가 살아야겠다는 것이 점점 내 인생의 목적이 되었습니다. また以前は自分のために生きていたのですがイエス様が共におられることを味わうようになってからは自分の人生が神様の目的のために教会の目的のために神様の願いのために生きるように方向転換していきました。 제가 훌륭해서가 아니라 주님이 그렇게 나를 인도해 주셨어요. それは自分が立派だからではなく神様が私たち全員をそのように導いてくださるということです。 갈수록 사람이 하나님의 사람을 좀 잘하는 거죠. ですからどんどん神様の人として変えられていくわけです。 정말 믿음이 강해져요. 信仰が強くなります。 전에보다도 훨씬 더 믿음이 강해져요. 以前よりもさらに信仰が強くなります。 그러니까 영적으로 강해집니다. すると霊的にも強くなるでしょう。 그래서 믿음이 생겨서 이제 정말 일본 복음하고 세계 복음할 수 있다. 信仰が強くなって本当に日本福音化も世界福音化もなされると信じます。 하나님이 정말 원하시는 절대 제자가 되어서 하나님이 절대 원하시는 제자와
렘넌트를 키우는 것이 나의 목표다. 이렇게 점점 믿음이 생깁니다. 神様が願われる絶対弟子になること、またレムナントを神様が願われる絶対サミットとして育てること、これを人生の道しるべとして置くようになります。 아침에 일어나면은 첫 번째 하는 것이 주님 내 안에 계심을 감사합니다. ですから朝目を覚ました時から神様、今日も私と共にいてくださることを感謝しますと祈ります。 오늘 나를 인도해 주시니 감사합니다. また日中においては神様が今も私を導いてくださっていることを感謝します。 정말 저녁에는 오늘도 하는 정말 세계복음화 일본복음화 하도록 인도해 주셨음을 감사합니다. 夜は今日一日も神様が私を日本福音化、世界福音化に向けて導いてくださったことを感謝します。 이렇게 우리를 감사하도록 주님의 은혜로 살도록 은혜를 주십니다. このように感謝しながら、神様の恵みに感謝しながら過ごすこと、これが私たちに与えられた恵みです。 복음이 있으면은 다 그렇게 되어집니다. 私たちは福音を持っていますから、全員がこのような感謝を味わうことができます。 지금 잘 안 돼도 크게 낙심할 필요가 없습니다. 今私は全然そんな風になれないと思っていたとしても失望なさることはありません。 그리스도께서 마귀를 이기신 주님이 우리를 그렇게 바꿔주십니다. 悪魔を打ち砕いたキリストが私たちと共におられますので、私たちをこのように変えてくださいます。 다윗도 여러 가지 실수도 많이 했습니다. ダビデもたくさんの失敗をしました。 그런데 다윗을 점점 믿음이 강해지게 했어요. ですが神様はダビデを導いてますます信仰が深まるようにされました。 성전을 짓겠다고 결심했지만은 또 자기 성공을 위해서 또 한 길로 가기도 했습니다. 実際ダビデも神殿を建築すると決意しておきながら、時には現実や自分の欲に目がくらんで他の道にそれてしまうこともありました。 그런데 하나님께서 다윗을 깨닫게 해가지고 올인하도록 이 하나님의 일에 올인하도록 하나님이 인도해 주셨어요. ですが神様はダビデに悟りと恵みを与えてくださって、神様の働きにオールインできるように変えてくださいました。 그래서 우리를 구원하신 것도 하나님의 은혜고, これは私たちにおいてもそうですので、私たちが救われたことも神様の恵み。 어떻게 일본에서 살면서 예수님을 믿을 수가 있어? 그건 진짜 은혜예요. そうでしょう。なかなかクリスチャンの少ないこの日本で私たちが選ばれて救われたということ、これこそ神様の恵みです。 그게 기적 중의 기적이에요. これこそが奇跡の中の奇跡です。 하나님이 하신 일이에요. 神様のなさった働きです。 사실 신도라는 것은 아마데라 오감이라는 것은 히미코라고 하는 설이 많습니다. 実際、日本で信じられている神道は、出身がアマテラスの大神ですが、その元々の正体は、卑弥呼からモチーフを取ったんだとよく言われます。 오이라 수상의 아들이 쓴 책에도 나와 있어요. 知識者や学者の方が書いた本にもそう書いてあります。 오이라 수상의 아들. 大平首相の息子さんの書かれた本にもそのことが載っています。 오이라 수상은 크리스찬이었습니다. 大平首相はクリスチャンでした。 그런데 그 아들이 그런 책을 썼어요. その息子さんがこういう本を書いているんですね。 아마데라 오가미는 히미코였다. アマテラスの大神はその正体は結局卑弥呼だったと。 그런 책들이 많이 일본에 있습니다. そういう本もたくさん日本にはあります。 그다음에 또 일본의 불교는 전부 다 원래 인도의 불교가 아니라 저 파키스탄에서 간다라에서 만들어진 그리스 사람들이 만든 불교입니다. また日本で信じられている仏教も、じゃあ日本古来の仏教かといったらそうではなく、もうインドのガンダーラから渡ってきた宗教です。 그리스 사람들이 만든 불교예요. ギリシャの影響を受けて作られた仏教です。 근데 그런 신원들은 열심히 잘 믿는데 そういう神々は一生懸命信じているのに、 진짜 우리 인간을 만든 진짜 하나님, 本当に私たち人間を作られた誠の神様、 진짜 이 땅에 와가지고 진짜 하나님이 나타나는 것을 보여주신 하나님, 本当にこの地上に現れて誠の神は私であるということを示された神様、 그 예수님을 모르고 우리가 산다는 것은 얼마나 정말 안타까운 일입니까? その神様であるイエス様を知らないで信じないでいるということはどれほど残念でもったいないことでしょうか。 그런데 정말 그 예수님을 하나님으로 알고 구원받았다는 것은, 믿고 구원받았다는 것은 최고의 은혜요 축복입니다. ですがそのイエス様を私たちが信じて今救われているということは本当に最高の祝福です。 할렐루야. 두 번째로 이 주님께 다윗은 헌신을 할 수 있었던 것이 감사라고 이렇게 감사의 기도를 하고 있습니다. そして2つ目に私たちが感謝することは、これはダビデの感謝でありますが、神様に献身できることも感謝という感謝を捧げています。 다윗은 전 힘을 다해서
성전 준비를 건축 준비를 마치고 지금 이 감사를 하고 있습니다. この第一歴代史というのはダビデがすべての神殿の準備を終えてもう力を尽くして神殿の完全な備えをして最後に神様に感謝を捧げているという状況です。 우리가요 무슨 일을 할 때요 무슨 일을 모든 힘을 다해서 하고 참 좋았다 너무 기쁘다 하는 것도 있지만 허무한 것도 많습니다. 私たちが全力を尽くして何かの仕事に取り掛かりそれが終わった時にやりきったやったという気持ちもあれば時には虚しくなることもあります。 근데 하나님의 일은요 하나님의 일은 하면 할수록 힘이 나고 행복하고 감사가 나와요. ですが神様の働きはすればするほど満たされて感謝があふれ恵みがあふれます。 이 다윗이 그것을 체험하고 지금 글을 쓰고 있습니다. ダビデはその恵みを体験した上でこの第一歴代史を書きました。 29장 9절에 백성들은 자원하여 드렸으므로 기뻐하였으니 곧 그들이 성심으로 여호와께 자원하여 드렸으므로 다윗 왕도 심히 기뻐하니라. 第一歴代史29章の9節を見てみるとこうして民は自分たちの自ら進んで捧げたものについて喜んだ。彼らは全く心を持ち自ら進んで主に捧げたからである。ダビデ王もまた大いに喜んだ。 오늘 한 해를 보내면서 내가 정말 하나님을 위해서 예배하고 한 1년 동안 보낸 거 참 기쁨이 있고 또 하나님을 위해서 주님을 위해서 내가 헌신하고 전도도 하고 헌금도 하고 한 것들이 참 기쁘다. 그런 것이 우리에게 이게 마음속에 남는 그런 즐거움이요 행복입니다. この1年を締めくくりながら私たちが神様に礼拝をしたこと献身したことまた伝道したこと神様の働きのために仕えたことそれを振り返って感謝するこれこそ最高の恵みです。 하나님이 인간을 그렇게 만들어 주셨어요. 神様は人間をそのような姿として創造されたからです。 나를 위해서 살고 나를 위해서 살 때는 별로 행복이 없어요. 自分のために生きるときはあまり幸せがありません。 근데 하나님을 위해서 살 때는 행복이 있게 で 만들어요. すが神様のために生きるときに幸せがあふれます。 마귀는 너만을 위해서 살아라. ですが悪魔の与えるメッセージは自分のためだけに生きろ。 네 인생이니까 너를 위해서 살아라. 自分の人生なんだから自分のために生きろ。 그렇게 인간을 속입니다. このようにこんなメッセージを投げかけて人間を騙します。 근데 하나님을 위해서 살고 하나님께 헌신할 수 있다는 것은요 행복해지는 거예요. ですが神様を信じてその神様のために生きれば生きるほど本当に幸せになります。 그 다윗은 그것을 체험하고 그렇게 기뻐하고 있습니다. ダビデはこの幸せをまさに体験して今喜んでいるわけです。 14절에 또 나와 내 백성이 무엇이기에 이처럼 즐거운 마음으로 드릴 힘이 있었나이까. 14節にもダビデの祈りがありますが誠に私は何者なのでしょう。このように自ら進んで捧げる力を持っているとは。 모든 것이 주께로 말미암아 싸우니 우리가 주의 손에서 받은 것으로 주께 드렸을 뿐이니이다. すべてはあなたから出たのであり私たちは御手から出たものをあなたに捧げたに過ぎません。 그래서 하나님의 일은요 하나님이 하십니다. そうです。神様の働きは神様が進めてくださいます。 그러니까 하나님을 하도록 마음을 주세요. 神様が献身したいという気持ちをまず私たちにくださいます。 그래야 할 수 있기 때문에. そうしてこそ献身できるからです。 우리 안에 들어오신 예수님이 그 힘을 주셔서 은혜를 주셔서 하도록 하세요. 私たちのうちにおられるイエス様が献身できる力と思いを与えてくださいます。 오늘 12월 마지막 주에 여러분 뭐 모처럼 쉬니까 갈 때도 있고 열심히 놀 때도 많을 텐데 이렇게 주일날 이렇게 올 수 있는 것은 하나님 은혜 주셔서 오셨어요. 実際今日年末の12月29日で、いくらでも皆さん休暇に行ったりお出かけをしたりできるのに今日皆さんが集まって神様に礼拝をしていることも神様がそのような思いをくださっているからでしょう。 처음에 찬양할 때는 몇 명 안 모여서 오늘은 다 바쁜 오늘 놀러 갔구나 생각했어요. 最初賛美が始まる頃にはあまり座っていらっしゃる方が皆さんがいらっしゃらなかったのでやっぱり年末年始だから皆さんお出かけかなと思いました。 근데 뭐 안내해 주신 분들이 어디 앉을 자리도 없을 정도로 지금 나고야는 많은 분들이 계세요. で 지금. すが今名古屋の教会堂ではもう座席がないぐらいに今教会堂がいっぱいになっています。 왜 그런 마음을 주셔서 오신 거예요? なぜなら神様が私たちに礼拝したいこの場に来たいという思いをくださっているからで 1년 す。 동안 주님 앞에 예배드린 거 헌신한 거 다 주님 마음 주셔서 그랬어요. この1年間私たちが神様に礼拝したこと神様に仕えたことすべて神様がそうできる思いをくださったからでした。 그 기쁨이 있으면요 치유되고 건강해집니다. これに対する感謝にあふれるとき私たちがますます強くなって健康になって癒されます。 하나님을 위해서 산다는 것은요 그리스도를 위해서 산다는 것은 만큼 행복한 것이 없고 건강해지는 것이 없습니다. 神様のために生きるキリストのために生きるということほど健康で強くなることは他にありません。
그다음에 14절에 16절에는 そして16節には 우리 하나님 여호와여 우리가 주의 거룩한 이름을 위하여 성전을 건축하려고 미리 저축한 이 모든 물건이 다 주의 손에서 왔사오니 다 주의 것이니이다. 私たちの神主よ、あなたの聖なる皆のために家をお建てしようと私たちが用意したこれらのおびただしいものはあなたの御手から出たものであり、すべてはあなたのものです。 정말 그런 생각이 이렇게 헌신하면서 전부 다 주님의 것입니다. そうです。献身しながらもこのすべては神様のものです。 그게 하나님 주신 은혜예요. これが神様のくださる恵みです。 저는 이제 가끔 아츠다 진구에 가서 이렇게 가봅니다. 私は時々熱田神宮に行きます。 근데 이렇게 온 사람들이 보면은 행복하다 얼굴이 행복해서 웃고 가는 사람 별로 없어요. そこに来られてまた帰られる方の表情を見てみると、ここに来てよかった、幸せだ、嬉しいと思いながら帰られているような感じの表情ではありません。 큰 절에도 가봅니다. 大きなお寺にも行ってみます。 그 얼굴이 막 행복해서 가는 사람 별로 없어요. 皆さんお寺で手を合わせて帰るときにものすごく幸せそうな、よかったという顔をして帰られる方はあまりいません。 그 이유가 뭡니까? 우상한테 이게 열심히 다른 종교한테 열심히 할수록 이 사람이 어려움이 옵니다. それはなぜでしょうか。偶像に一生懸命拝むほど心が苦しくなり問題が来るからです。 여러분 조사해 보세요. 큰 불상 세운 사람 회사들이 다 망했어요. 일본은. 実際調べてみると大きな仏像を作るのにすごい寄付をした会社などは結局その後ダメになってしまっていることが多いです。 절간 크게 지어가지고 잘 된 사람 하나도 없어요. 大きなお寺を建ててそこに大いに寄付してその後もうまくいきましたというところ少ないです。 근데요 유럽에 보면은요 가장 시내 중심이 교회당입니다. ですがヨーロッパを見てください。町の一番の中心が教会です。 그러니까 그 나라들 다 선진국이 됐어요. そして教会を中心にした町や都市は栄えて実際今先進国になっています。 한국도요 가난한 나라 중에 가난한 나라였어요. 韓国も戦後は本当に貧しい国でした。 근데 가보면 교회가 큰 교회들이 너무 많습니다. ですが韓国はメガチャーチがとっても多いです。 오늘날 보니까 아시아에서 제일 잘 사는 나라가 됐어요. そしていつの間にかアジアでもとても豊かな国になりました。 실은 일본 사람에 의해서 한국 사람들이 전도를 받았습니다. 実のところこの韓国に来た最初に伝道をしてくれた人たちも日本人でした。 유명한 5,000원짜리 그 집회에 나오는 쯔다 마이코라는 사람이 우메코라는 사람의 아버지가 전도를 했습니다. 今の5000円札である津田梅子さんのお父様である津田仙が一番最初に韓国人に伝道しました。 그래서 한국이 복음화가 된 거예요. そこから韓国の福音化が始まったわけです。 아시아에서 가장 예수님을 빨리 믿은 나라가 일본입니다. 実際アジアで一番最初にキリスト教が入ってきた国は日本でした。 그리고 일본이 발전했어요. ですから日本は明治時代に発展しました。 그러니까요 우리가 하나님께 헌신하고 하나님을 위해서 살면은요 다 모든 것이 다 은혜가 되어지고 축복받는 것입니다. このように私たちが神様を信じて神様を中心にキリストを中心に生きていくときに神様が素晴らしい祝福と答えをください그 ます。 할수록 힘을 줘요 경제력을. そして神様にますます使えることができるように経済力もくださいます。 록펠러라는 사람은 미국에서 이 4,000개 이상의 예배당을 지었습니다. 例えばロックフェラーはアメリカで4000個以上の教会を建てました。 근데 그 사람은요 방어지 않고 대대로 그 수선들이 축복을 받아요. 今ロックフェラーの家系はどうでしょうか。代々今も栄えています。 워너메이커라는 사람도 전 세계에다 YMCA 막 짓고 YW를 지었습니다. ワーナーメーカーもキリストを中心にビジネスをして世界中に YMCA を建てています。 그러니까 우리가 하나님 이런 은혜를 받아야 되고 그 은혜를 우리에게 주셔서 우리가 금년에 최고로 큰 일본의 제일 큰 예배당을 구입할 수 있었습니다. 私たちも神様の恵みを受けてその恵みによって日本で一番大きな教会堂を今年購入することができました。 또 하나님의 은혜예요. すべては神様の恵みです。 하나님 주셔서 하셨던 神様がくださったのでできたことでした。 그다음에 세 번째입니다. 3つ目です。 그래서 우리가 더 큰 응답을 내년에는 더 많은 것을 우리가 하나님 준비했다는 것을 알고도 감사합니다. これまで私たちが受けた祝福、恵みにも感謝ですが、これから私たちが受ける答えもあらかじめ分かっていますので、私たちはあらかじめ感謝することができます。 19절을 보겠습니다. 18절을 18節です。 우리 조상들 아브라함과 이삭과 이스라엘을 하나님 여호와 주께서 이것을 주의 백성의 심중에 영원히 두어 생각하게 하시고 그 마음을 준비하여
주께로 돌아오게 하시오며 私たちの父祖アブラハム、イサク、イスラエルの神主よ、御民のその心に計る思いを常しえにお守りください。彼らの心をしっかりとあなたに向けさせてください。 가장 큰 은혜가 뭐냐면은 항상 주님을 향할 수 있는 마음과 생각이 하나님을 향할 수 있다는 것입니다. 一番大きな答えは何かというと、いつも私たちの思いと考えが神様に向かっているということです。 오늘 어떤 책을 소개받았는데 지금은 위기의 시대라고 하는 책이 있었어요. 先日ある本を紹介されたんですが、今は危機の時代というタイトルの本です。 지금 아이들이 정말 정신이 그 SNS 이런 것을 가지고 정신이 늘 거기에 팔려 있어요. もう危機の世代、不安の世代というタイトルの本ですが、今若者世代がもう SNS やネットにすごくさらされて、その影響を強く受けています。 우리 인간은요 하나님을 향해 있어야 행복하고 편안하고 강해집니다. 私たち人間の心や考えはいつも神様に向かっていてこそ幸せで平安です。 예수 그리스도를 향해요. イエス・キリストに心が向かっている時です。 그래야 정말 강해져요. そうしてこそ本当に健やかで強くなります。 우리가 예수 그리스도를 향하지 않고 다른 쪽으로 향하면은 자꾸 불안해져요. ですが、その私たちの心や思いがイエス・キリストに向かっていないで他のものに向かっていればいるほど不安になります。 내년에 어떤 일이 있고 어쨌든 예수님을 바라본 사람, 예수님과 함께 있는 사람에게 모든 응답이 오게 돼 있어요. 来年どんなことがあったとしても、その心と思いがイエス様に向かっている人は勝利し祝福されます。 내년에 하나님 우리를 예수님 그리스도를 바라보고 예수님과 동행하는 그런 축복을 저에게 절대 제자가 되도록 응답 주실 것을 감사하면서 이렇게 우리가 한 해를 보냅니다. ですから私たちは来年も私たちの思いと心がいつもキリストに向かっている絶対弟子になることを信じて、今年も感謝をしながら今年を締めくくっていきましょう。 그리스도를 바라보고 살면요 마귀는요 벌벌 들고 도망갑니다. 心と思いをキリストに向けてキリストを見上げて生きていると悪魔は完全に恐れて震え上がって逃げ出します。 우리 아케미 권사님은 그림을 잘 그리는 화가입니다. 明美寛司さんはとても絵が上手な画家でいらっしゃ 근데 います。 오늘 우울증이 걸렸어요. ですが鬱になってしまわれました。 아니 예수님 모르니까. イエス様を知らなかった時です。 그러다가 우리 교회 와서 주님을 점점 바라보기 で 시작했어요. すが福音宣教協会に来られてますますイエス様を見上げるようになられました。 건강해졌어요. そしたらどんどん健康になられました。 그래서 다시 그림도 그리시고. そしてまた画家の活動も再開されて 우리 치즈구 낙가다 치즈구 우리 시의원님도 이제 정말 점점 예수님 바라보면서 더 건강하고 더 활동 있는 의원 생활을 하게 될 줄 믿습니다. 中田千鶴子議員も今回ご招待を受けてこられていますが、ますますキリストにあって強く平安に活動なさることを願います。 그리스도 바라보는 정치인 최고의 정치인입니다. キリストを見上げる政治家は最高の政治家です。 할렐루야. 사람들 막 바라보면 골치 아파요. 人を見ていると大変です。 사람 바라보지 말고 그리스도 바라봅시다. 人を見ていると惑わされるしかありませんが、キリストを見上げていきましょう。 하나님은 사람들을 이렇게 붙여주세요. すると神様が逆に人をつけてくださいます。 두 번째입니다. 19절입니다. そして19節です。 또 내 아들 솔로몬에게 정성된 마음을 주사 주의 계명과 권명과 율례를 지켜 모든 일을 행하게 하시고 내가 위하여 준비한 것으로 성전을 건축하게 하옵소서 하였더라. 19節、我が子ソロモンに全き心を与えて、あなたの命令と諭しと定めを守らせ、すべてを行わせて、私が用意した城を建てさせてください。 내 자녀가 정말 하나님 바라보고 하나님을 위해 사는 사람이 되게 하옵소서라는 말이죠. つまり自分の子供が本当に神様を見上げて神様のために生きる人になりますようにという祈りをしているわけです。 일을 하는 서밋이 되게 하옵소서. 神様のために大きな働きをするサミットになりますようにという祈りです。 그때 하나님의 절대 그 시대의 목표는 성전을 짓는 것이었습니다. このダビデとソロモンの時代における神様の絶対目標は神殿を建てることでした。 이 솔로몬은 그 일을 완성했습니다. ソロモンは実際にこの事業を完成させました。 그러니까 그 솔로몬이 왕이 됐을 때 가장 이스라엘의 강국이었고 평화했었습니다. ですからソロモンが王だった時代が一番イスラエルの祝福された時代、最盛期でした。 솔로몬이라는 이름은 평화라는 뜻입니다. ソロモンというのは平和という意味の名前で 그러니까 す。 리더가 정치자가 바르면은 그 시대가 평화가 돼요. 国のリーダーが政治家が正しく生きるときにその時代に平和があったわけです。 지금 한국도 뭐 대통령님 참 이게
믿음 있는 대통령이 없으니까 나라가 계속 혼란이 옵니다. ですが今世界はとても乱れていて、韓国の場合もこういう信仰のあるリーダーが立っていないので、今国がとても大変です。 미국도 마찬가지예요. アメリカもそうです。 그러니까 이 지도자가 믿음이 있는 정말 하나님을 위해서 하나님의 목표 세계복음만을 위해서 사는 지도자가 나오면 끝나는 거예요. ですが本当に神様を信じて神様のための目標を持って、そして世界を福音化する目標を持った指導者が立てば全て問題が終わります。 옛날에 미국에는 그 대통령들이 다 그런 사람들이 많았습니다. かつてのアメリカは大統領たちがみんなこういう思いを持っている人たちでした。 와싱턴 대통령, 뭐 링컨 대통령 이런 대통령이 많았어요. ワシントン大統領もそうですし、リンカーン大統領もそうです。 미국의 역사에 한 260년 되는데 200년 동안 한 번도 두 번밖에 하리케인이 올라오지 않았습니다. アメリカというのは建国から260年の歴史がありますが、その200年のうちにはアメリカに大きな被害のあるハリケーンというのは2回しかありませんでした。 근데요, 최근 60년 동안에 22번 이상이나 올라왔어요. ですがここ60年でなんと25回以上の大きな被害のハリケーンが災害が起こっています。 그러니까 바른 지도자가 되면 그 시대가 전쟁도 없고 재앙도 없어져요. 正しい指導者がいた時代には戦争もないし、また災害もないということが分かります。 우리가 정말 일본을 위한다면 바른 지도자를 만드는 것이에요. 私たちが本当に日本のためを思うのであれば、正しい指導者を未来に向けて立てていかなければなりません。 다윗과 같은 왕, 솔로몬 같은 왕을 만드는 것이에요. ダビデのようなソロモンのような指導者を立てなければなりま 그 せん。 옛날에 믿음 좋았던 그 아브라함 링컨이라든가 워싱턴 대통령 그런 지도자를 만드는 것입니다. 実際にかつてのアメリカ教会はワシントン大統領やリンカーン大統領のような指導者を養成したわけです。 그리고 또 그런 이 서밋 경제인들 またこういうサミットの経済化も必要です。 하나님이 그렇게 교회를 통해서 그런 인물이 나옵니다. 教会を通して神様はこのような人材を立ててくださいます。 하나님 그런 인물이 복음선교회를 통해서 나올 걸 생각하니까 감사하는 거예요. そして福音宣教協会を通してそのような人材を立てられることを私たちは見て感謝するわけです。 그래서 이번에 교반 그 알루티시를 통해서 세 가지 뜰 237 세계복음화 또 치유 어떤 사람도 교회 오면 다 치유되도록 そのために実際今回購入したクソノキ RUTC で3つの庭の運動をしていきます。福音宣教協会に来た人は誰でも癒される癒しの庭。 이 병원의 심볼이 십자가입니다. 実際病院のシンボルは十字架です。 교회에서 하는 일을 흉내내는 것이 병원이에요. 本来は教会でしていた癒しの働きを真似ることから始まったのが病院です。 병원에서도 못 고치는 병들, 우울증, 정신병 이런 뭐 암 말기 이런 것들을 치유할 수 있는 것이 교회입니다. 今も病院では限界のある病気がたくさんあります。そういった精神疾患やどこでも治すことのできない病を癒すのが教会の癒しの庭です。 항상 그리스도를 중심으로 모시면 치유됩니다. どの時に癒されるでしょうか。いつもキリストが中心になる時に癒されます。 그리고 호흡을 깊이 하고 평안을 누리면 치유됩니다. また深い呼吸をしながらキリストにあって平安を味わう時に癒されます。 우리 교회에 그런 증인들이 많이 있어요. 実際当教会にはその癒しの証人がたくさんいらっしゃいます。 세상에서 못 고치는 질병을 교회 오면은 우리 교회가 그 취하는 그런 치유의 그런 교회입니다. ですからこの世のどこでも治せない病を癒す教会の癒しの庭を立てていきましょう。 또 교회가 하는 것이 교육이에요. そして教会の他の役割として教育があります。 정말 미래의 지도자를 키우는 거죠. 未来の指導者を立てる教育です。 일본에는 뭐 정치가들이 뭐 하는 축구도 많이 있죠. 日本にはたくさんの政治塾があります。 그런데요, 진짜 그리스도를 아는 지도자를 만들어야 합니다. ですがそのような政治塾ではなく本当にキリストを知る政治家を立てる政治塾が必要です。 역사에 보면은 그 카스가 이슈라든가 사이고 다카몰 이런 사람들이 크리스찬이었습니다. 歴史を見てみても勝海舟や西郷隆盛などクリスチャンの政治家がいました。 그 사람들 전도하고 가르치는 사람들이 너는 정말 일본의 정말 지도자가 되라. 그래서 일본이 기독교가 되도록 만들어라 이런 그런 가르침을 하지 で 않았습니다. すがこのようなクリスチャンの政治家たちを教えた教会があなたは本当にこの日本をキリスト教国家に変える、そして日本を神の国に変えるために政治家になるんだということまでは教えることができませんでした。 근데 요시다 손님 같은 경우는 거꾸로 사람들을 가르쳤어요. ですが吉田松陰の場合は全く違うことを教えたわけです。 천황을 왕으로 세워서 이 나라를 천황 국가로 만들어라. 天皇を王にしてもう尊皇攘夷を進めて天皇の国にしよ
그 당시에는 다 민주주의 국가로 바뀌는 시대인데 その当時というのはもう民主化の流れが来ていた時代だったにもかかわらずです。 거꾸로 역사를 만들어. 逆に歴史に逆行してしまいまし 자, た。 그 당시에는 자 기독교를 다 믿는 시대인데 거꾸로 이제는 저는 신도를 믿도록. またその時は全てがキリスト教になる時代の流れでしたのに、もう逆に逆行して神道主義に走るようにしたわ 그래서 けで 일본이 す。 태평양 전쟁을 일으킨 거예요. その結果、日本は太平洋戦争を起こしてしまいました。 만약 가스가 이슈가 수상이 되고 사이코 다크카모리가 수상이 됐다면 일본은 벌써 기독교 국가가 됐을 거예요. もし勝海舟や西郷隆盛のようなクリスチャンの政治家が日本の首相になっていたら、日本はすでに福音化がされていたでしょ 교회에서 그런 인물을 못 만들었어요. う。ですが、教会がそこまでは教えきることができず、そのような人物を立てることもできませんでした。 반드시 그렇게 될 줄 믿습니다. ですが、必ずそのようになることを信じます。 그리고 전 세계 복음화. そして世界福音化。 우리 교회는 정말 이제 내년부터 우리 아이딘 우리 나이지리아 목사님 비롯해서 전 세계 각 나라의 목사님들도 같이 팀을 만들어서 일본뿐 아니라 전 세계 복음화하는 그런 나라가 그런 교회가 될 줄 믿습니다. これが237の2話です。私たちは来年からはナイジェリアの牧師とも連携をして、日本のみならず世界各国を福音化していく、この宣教の祝福を受けていきたいと思います。 일본은 재앙이 많은 나라입니다. 日本は災害の多い国で 근데 す。 그 특징이 보면 교회가 없는 곳에 다 재앙이 일어나요. 災いの多い国ですが、そういう災いが起こる地域を見てみると、教会のない地域であることがほとんどで 그래서 す。 내년에는 일본에 재앙이 없어지도록 내년부터는 절대 이제 일본에는 난카이 도라프 지진이 일어나지 않도록 100개 이상 교회를 우리 교회가 세우는 것이 우리 비전입니다. そこで私たちは日本各地で災いが起こらないように、南海トラフ地震を止めるために日本全国に100の地教会を建てる100地教会運動を進めていきます。 우리가 그런 힘을 하나님 주셨다는 것이 그런 생각을 주셨다는 것이 감사하는 거예요. 私たちがこのような思いを持てたということ自体が神様に感謝なことです。 그래서 결론적으로 말씀드립니다. そして結論として申し上げると、 정말 이 한 해를 보내면서 모든 사람들을 감사, この1年を締 사람들에게 め 감사도, くくりながら、まずは全ての人たちに感謝して、 가족에게도 감사하고, 家族にも感謝して、 또 이렇게 같이 일하는 어떤 사람들한테 감사하고, 共に同労した人たちにも感謝して、 혹시 원수된 사람이 있으면 다 화해하고 다 하나가 되고 다 이 감사합시다. もし仲違いをしていた人があれば、すべて和解し、感謝し、一つになって一緒にこの1年を締めくくりたいと思います。 예수님은 우리를 다 용서했어요. なぜならイエス様は私たち全員を許してくださいました。 기억도 않고 용서했어요. 私たちの何かしたことももう覚えてもらえず、すべて許してくださいました。 마찬가지로 우리도 다 서로 용서하고 사랑하고 이게 감사합시다. 同じように私たちも互いに許して理解をして、そして、平安と感謝を持って1年を終えたいと思います。 또 바울이 가장 마지막에 데살로니가전서에서 항상 기뻐하라. パウロは一番最後に書いた第一テサロニケで、いつも喜んでいなさい。 쉬지 말고 기도하라. 絶えず祈りなさい。 범사에 감사하라. すべてのことについて感謝しなさい。 이것이 그리스도 예수 안에서 너희를 향하신 하나님의 뜻이니라. これがキリストイエスにあって神があなた方に望んでおられることです。 그래서 금년 한 해 보내면서 최고로 감사하는 마지막 다 감사하는 그런 최고의 주간이 되기를 주의 이름으로 축복합니다. このように私たちが最後にすべてに感謝して恵みの中で年末を終えて新年を迎える、そのような素晴らしい1週間になることを願います。 기도하겠습니다. お祈りします。 하나님 아버지 감사합니다. 神様感謝します。 우리가 정말 한 해를 보내면서 감사로 한 해를 보내게 하시고 私たちが1年を感謝を持って締めくくることができますよう 원망 に、 불평 이렇게 사탄이 주는 생각이 다 사라지게 해주시고 不平や不満や恨みなど悪魔の与える考えは完全に打ち砕かれますように、 정말 모든 영육간에 치유되게 해주시고 霊肉ともに感謝の中で癒されるようにしてください。 기쁨과 소망으로 새해를 맞이하게 해주옵소서. 喜びと希望の中で新年を迎えることができますよう 오직 に、 그리스도가 주인되고 주님 바라보게 た 해주옵소서. だキリストを信じて主を見上げる一年としてください。 성령으로 충만케 해주옵소서. 聖霊で満たしてください。 예수 그리스도 이름으로 イエス 기도드렸습니다. キリストの皆によってお祈りします。 아멘. アーメン。